안녕하세요. 경기소리보존회 찾아가는 문화활동 사회를 맡은 김희숙이라고 합니다. 인사드리겠습니다. 네, 지금부터 경기도 양주시가 주최하고 사단법인 한국경기소리보존회 양주시지부가 주관하는 2021년도 찾아가는 문화활동 공연을 시작하도록 하겠습니다. 먼저 첫 번째 순서가 되겠습니다. 송태춘 무형문화재 제31호 이수자의 7분의 선생님들이 나오셔서 양주 아리랑을 먼저 해주시겠습니다. 그리고 이어서 노랫가락, 청춘가, 태평가와 그리고 한국무용, 부채춤, 코리안탑, 장기타령, 그리고 마지막 순서로 송태춘, 송장희, 오연승 선생님께서 나오셔서 천안 삼거리와 사발가, 개성 남포가를 하시겠습니다. 큰 박수로 모시겠습니다.
넘어가는 날이 물에 비치네 내루와 좋다는 성화로구나 은하 작겨가는 광 무너졌으니 건너갈 길이 막연히구나 내가 좋다는 성화로구나 아이고 금수강산 상철이 풍년이 지 한사발 두사발 한포분이라 해요야 알려라 난다 뛰어라 세월을 마노라 시냇가에 빨래소리 노들아 똑딱 나는 아이고 아롱아롱 버들이 푼 적는 이 얼굴을 가리구나 해요야 알려라 난다 뛰어라 호송 세월을 가려라 석탄백탄 타는데 연기만 벌써 나지요 이내 가슴 타는데 연기도 김도 아니라네 해요야 알려라 난다 뛰어라 호송 세월을 마려라 아이고 뛰어라 내 사랑아 범사정에 앉아 산자는 기울이 단풍등 수목도 가연의 청치로다 야심이 핵수심이로